나는 왜 이러고 자꾸 언니 계란 안 먹어? 항상 양심 있잖아. 양심이야. 이모가 김은이가 김은이 어디 거지? 그러니까 사원 좀 주세요. 그렇지. 나도 저를 갖고 있어. 죄송해요. 이제 먹자 아빠. 기다려봐. 아까 좀 찾아주셨거든요. 뜨거. 맛있겠다. 계란 너무 크긴 거 아니야? 난로가 있어서 일하자면 이따 고구마 냄새나. 엄마 다리야. 엄마 다리야. 야, 접시 가져와. 잘 이거 다 먹겠습니다. 빨리 넣으세요. 엄마 빨리 넣어봐. 계란도 먹자. 맛있겠다. 고구마 냄새가 왜 나지? 귤이라 그랬어? 이렇게 했어. 귤. 맛있으면 언니 뜨거워. 맛있겠지. 자 이모자. 이거 나 하나 까줘. 아니. 하나. 여기다 껍질. 하나도 아닌데. 엄마 양인이 혼나는데 왜 자? 걔네 차 뽀개져가지고 저걸로 바꿔줬잖아, 저 할아버지가. 으악! 아니, 아니, 뭘 하려고? 줄 파볼게. 아, 내가 엄마 블로그하고 그런 걸 느꼈. 이건 먹지만. 야, 이것도 잘 해보려야 될 텐데. 나도 닭갈비 나가. 아니, 저 말.